邊啊，頭一項咱看跤尾紙，真正濟我欲講予人聽，啥物事跤尾紙無？這個跤尾紙啊，實在毋是講啊，伊人講啥物事燒這跤尾紙，物漸漸予伊鐳啊，了伊漸漸欲去地獄啊，這鬼漸漸殺了這個燒這個銀紙啊，然後這鬼啊食錢啊，欸，你莫殺我啦，予你鐳啦，予你鐳去啦去啦，就予伊較快較快入地獄。咁樣咱來想看，咱拜佛的人，莫希望講欲去地獄哦，咱毋通講，若是逐逐人來希望講我欲去地獄是戇的人哦，我愛去天頂哦，天頂好，地獄莫去。所以這个物件，跤尾紙是無影，跤尾紙的歷史佇佗落來？因為咱中國人，若是人死是大人死，少年人就睏佇棺柴邊，佮出山，伊人做一人就顧床，愛顧床就欲顧這个床，顧甲出山了才毋使顧，顧緊一个了，出在長山真正寒，了漸漸顧有咧頭睏，四個人顧，我睏啦，有人顧啦，了。欲嚇這少年家袂使睏，按怎做？做騙淡薄物件。你人細字哦，若是貓超過這个啊，你死人會尿起來啊，尿起來啊，伊會掠你銀條條啊！你逐逐人驚煞毋敢睏，毋敢睏了，無睏了，講寒死啊，寒死，寒死了就提紙就是燒烘紙熱。你烘烘了講，哇！你人啊，你人講我人燒跤尾紙，實在我人寒。你人講好啊好啊，你燒跤尾紙，愛予阿爸關關啊，啊，你講提來用。實在是寒的事，伊人漸漸燒紙。了穿麻，穿麻你知無？舊時你欲問啊，古紙店。伊當叫你若是買棺材時，問你愛麻無？講愛啊！幾个人，查某五個，新婦三個，八個，八個了啊！過一水啥物講啊？伊隨啥？十幾个，伊予你一籠的這个麻麻，你知麻啥牛牛奶啊？像人這米米茶按呢牛奶，毋是講這个白色的米茶牛奶來。按呢舊時人死啊，冚咧三角的牛奶。彼个是叫做麻布，看那你人夾佇手的是細細塊，彼个是無潤了，假使袂使夾咧一塊，就欲冚這頭殼咧行按呢，予人知。按舊時啊，毋捌洗啊，逐逐人死了就就，咱你知人死啊，氣吐擦，鼻較了點的啊，咱你舉來聞看，臭死啊！你來進落江湖，欲大全部死啊！所以這个物件安海這个對衛生毋好，所以他那人𠢕，人直直假，你看人予洗洗布，你看按呢洗洗洗布，欸，這个洗洗洗布不是，按這歷史佇佗落來，古床暗暝做好人寒，長山的人啊，馬有共你買 muffler，muffler 你知影無？棉的啊，係紅毛棍的啊，抑是講咧，pullover，抑是 jersey 啊。無鐳啊，巧啊！長山舊時真正淒慘，一日到毋去遠，漸漸無通食，所以你看唐人啊，正月本有節，二月本有節，三月有節，四月有節，五月有節，逐逐日節，節是大隻大隻大隻。按呢啥物事啊？巧，所以拄著的時候，你食飽無的？無共你講 good morning、good evening 的無，伊共你講 good，你食飽未？阿母你食飽未？按呢啥物事逐逐人就餓，真正淒慘，舊時長山，你人讀這个這本冊，伊叫 Good Earth，這个紅毛人寫，巧甲三擺你知做冬的點，做冬寒的點啥？厝袂大，伊人去這个人做做磚磚窯。磚窯啊，伊人係灶，了咧磚灶的頂面啊，熱熱去討睏遐邊。了天光才轉去做工，暗暝去睏佇船搖。所以你看舊時唐山人是真正啊，真正苦。所以舊時啊，這個麻布對對倒落來，伊人暗暝就吼著蝦米，舉牛奶來咬。你逐逐人看啊，這口好人甲了提牛奶來咬，這逐人出邊這好啊好啊，毋通清水水啊，清牛奶啊，清牛奶，煞邊煞邊，像講煞提來用，所以這個煞變紅色，實在是對阿摩話講對 necessity，因為對欠用這個寒，愛欠用這牛奶來包，伊人啥來提來用。所以佇這邊你看，這個跤尾紙，這個麻，這個甲了無。了清明你知無？啊，這裡清明是掃墓，古時唐山，若是搶前五支丘，了唐人逐個開的墓牌啊，叫做風水，開做真正大，開做有時4000箍。按4000箍了，按怎做？一年一度欲去掃墓。古時無巴士，無摩托卡，跤車本無，有鐳人坐馬車，無鐳人坐牛車，閣較無鐳行路。按呢早起欲去五支丘，較陣欲轉五支丘袂使，所以人按怎做？煮了舉咧長山籃，大大的長山籃，大樹籃。按這個舉這大籃，請人舉，舉去五支丘，去遐邊，去黑暝遐邊搭棚，搭棚了，查埔呢舉咧嗯哦嗯哦，暗暝了遐邊暗暝才來嗯哦嗯哦，了查某才煮煮飯，去知蝦米啊？伊人無煮飯，伊人舉隻粿，隻生理，隻蝦米雞殺殺了去剁，剁了去大遐邊食，去知去做蝦米？查某人抾洗，學生去畫寫字，and then 查埔人去割個草予好勢，伊叫掃墓做的程序。特別一個人點無點想著，咱爺來三歲，飯甲了攏總有。咱來拜拜了才來食，正常啊阿爸有共咱的呢，講好啊來啊拜，拜了逐人看伊按呢做，逐人煞做，所以目的啥原因是舊時是伊人去掃墓，毋是講正正就欲去遐邊去去拜，叫阿爸起來食。若是阿爸起來食，一年趁食一斗啊！我說阿爸做鬼本是真正凄慘，一年才趁食一斗爾爾。所以這個毋是按呢。啊，咱白紙你知蝦米事？按呢唐山啊，人死真正濟。今日你看咧墓好好，嘛在人死無位通抬，抬佇咧邊仔，無土，你看咧土懸懸，伊舉骨個土來下伊個位。啊，明日你去看，哎呀，阿爸的墓你看，予人掘去，啊，你看，所以聽來人講，欸，袂使欲予人知講，這個墓有主人，做白紙予人知，予人知講，欸，你人毋通來掘我的土啊！這個墓逐逐日有，逐逐月、逐逐年有人來巡啊，所以白紙是欲予人知講，這個墓閣有主人。有的墓無主人了，10年攏無人去拜。後來你人欲舉的，你欲舉，你撿肉圖，你欲你欲欲提咧肉圖來做轎，你去提無人去動你。特別有人呢，你袂使。所以伊人白紙欲予人知。所以這個物件有的人講，伊無白紙，你探望的時講，你無白紙，我都毋知有清明，按怎攏毋知，望甲了攏總人佇白紙攏毋知。這個人講是，所以這邊你看。頭這個是 necessity，欲予特別十變做是啊，custom 應該。所以這邊我有講淡薄淡薄這個物件，我莫講傷濟。所以今日這邊就是你看 Mr. Sim 做的路是正正對上 Buddha 佇做的呢。無半項 Buddha 的點聲，人來留住蝦米啊？舊時無予白金，攏總提花，提花了，古代上古人欲燒，有類人提芳茶，所以佇燒的時淋芳茶落去，所以火出了芳芳的味，了有人野花野花野花。所以到甲這邊我講淡薄，了汝人若是欲問我啥物問題，我會答應汝人。了我是拍算通啊，明仔明仔呢，汝若是會啊個10點，蹛佇這邊，倒落兩人，我人兩人來食，食了布施，布施了回向予伊，請尊做啥你阿爸布施予我人，了回向。回向了欲出去的時，我人念經，念經了去蹛佇外面，外面了汝人欲啊，行禮禮貌，正人行禮禮貌頭前，禮貌了頂車，我人行頭前，我人先帶路啊。咱親像五月，若是來來相生。這个風俗，咱唐人的風俗，福建人愛發粿，伊轉去欲發大火。假如人，我聽講吼，兩粒柑，兩粒蘋果，柑圓圓，予人大趁錢；蘋果兩粒，蘋果年年好。了兩項，一項兩粒，兩粒，雙雙對對，予汝人年年富貴。該講淡薄好話，咱。伊人啊，咱唐人的風俗，伊分五角，你知無？冊啦、豆啦、蝦米啦，了有淡薄鐳啦、鐵釘啦，分了這穿烏衫的人。伊意思是前較久講啊，老人舊時的福建人啊，伊有章經，伊章經有冊，若是伊栽豆，伊有豆種，這叫做五穀。所以這个五穀啊，𪜶欲死的時啊，伊人提這个來分子孫啊，嗱，予你一工，予你兩工，予你半舊年、半舊年、半舊年，你去栽，栽去做田，去開去用。但是咱這邊無人栽冊，無人栽豆，無人栽啥物，所以人通啊提來用，這這這唐人的款啊，念這囉囉囉了，伊伊予五穀，所以通啊。若是講親像五月轉欲轉的時，你馬上有佇倒落。啊，講才聽這个物件啊，馬在乎啥親像五月，福建人是係發粿啊。我我聽講有人買做就發粿，發粿本無清氣聲哦，黏黏的物件，咱逐人用手落落摸了食了，發展本就就病了，毋通做。蘋果兩粒，鹹兩粒，四粒雙雙對對，予汝人年年富貴，共伊講，予汝蘋果年年好，予汝柑啊圓圓，予汝大大趁錢。我上加現兩个節啊，了我有講予你查某聽，舊時人分五角，你知五角？冊啦、豆啦、鐵釘啦、銅鐳啦，彼个就是講啊，古早人啊。老人賰章經、豆種、冊種，伊種啊，了分這子孫啊，你你提半包，你提半包，你提半去栽咧田。趁啊，伊人敢若無種做的人，了攏咧予這出物件無用，所以紅包2箍2箍。真做啥講啊？予你紅紅轉去，予你𠢕做人，毋使開濟濟鐳，按呢好。了人若是欲提啥物來拜，伊人拜咧，人舉轉啊。了汝拜果子就好啊。了嘛在我人兩人來食，食了我人欲回向予伊。嘛在我人食，朝朝欲來這邊食，就是啥準做上較伊予我人食。了這个功德伊布施。了蹛佇窗頂欲落的時，我念這芳樹古拉的經，了我提這家己，按呢啊，這个我是討共伊啊，都是做按呢，做啊個10點10點10點半我來食，食了我人就念經念經了予出去，出去了欲欲出山的時候，一間車我人行頭，請我人帶路。我若帶落去，蹛佇你家，你若愛，予我淡薄的花。有時我蹛佇蹛佇家呢，就無就無啥，我人人印印這銀紙，我人印花啊花，啥講有哪念，啥講加減有時我念淡薄，予你去好的路、平安的路、快樂的路，像花也去了，一路裏邊交甲草頂，對咯，你人做這個好啊，按呢啊。所以看啊，你人想啥物，但你無明白問哦，會使問。啊，你伊阮對這個社會，伊人欲問啥物會使問，親像我閣欲問啥物，阮會使問。啊？啊，是按呢哦。有人逐幾日就就欲去朝廷去拜，還是去佗落拜哦？啊，拜做你拜，這個拜是叫做咱唐人的 custom 風俗。特別我愛你呢，這個我賺淡薄飯，三杯一項兩項，叫你一水也去佗落的庵，予和尚食。食了，伊去咧庵的面前，佛的面前，佛世尊，今日我來布施這間庵，這個功德，予我阿爸。啊，這個人做這個。毋免逐逐人去山啊！見你欲做啥物物件，你想了布施，這個佛陀講，攏總伊無趁，你布施啦。啊？有的人我知，唐人愛第二个賣，第四个賣，第六个賣，一三五七，我聽講伊人按呢做啦，彼个是你人的自家啦。你毋使講啊，正做對對的七。你若是講啊，明仔載啊，拄今日六日啊，你欲做做七分會，但拄拄好禮拜日正有。這個敢若是觀念 concept，正少都欲七年。我你也毋通相信講，欸，第七日阿爸轉來啊！無這個物件有。佛陀有講，有當時伊轉來，有咧轉來啊，就是毋好空頭了。啊，你啥物事啊？到伊若是半，伊若是講伊七日伊轉來啊，咱伊出世做餓鬼，伊欲看伊家庭。所以咱毋愛，咱通啊去做物件是予伊較咩脫離這個餓鬼，毋通去做餓鬼，去出世上超人，去天頂。所以咱去做，啥物事來念經，啥物事來做這桑伽寺，啥物事來做這個，就是希望，攏總欲予伊趁。啊，是按呢爾。了抓厝，你一想一想無影，免去做這個物件。咱在在人講無做袂使，無做袂使，你毋使驚。你想看，通世界德國、法國、美國、英國，你一想一想，那也在在，毋通講啦，毋通講，哎呀，無做袂歸心，無做袂歸心，毋通。我今日講的話，我毋是，若是講我無啊，我聽講袂曉袂曉四川講，我按的心，我是騙話，我100%知這個無影，了我才講予你聽。那啊，開甲了着落着落去，了若是人來留著白金，你就提這個白金用淡薄，了你用無了了，你想欲做好事，你做，係伊名，啊無話係 in memory of 心主角，in memory of the late 心主角，回向予伊一談，啊，所以愛問啥物會使問啊，這本無要緊，毋使講食少就幾粒幾粒，食少講一年欲12粒無影的，毋使，凊彩的，啊。一個 plastic 的心巴，佮一盤的水清去清去，佮一盤的花。我轉來了，我念經，啊啊，好好好好，了，我念了我念了我係會化啲個水。假如一個人對來欲洗面，欲蝦米會使用？彼個是予人平安的水啊！所以人做予我這個會記啊，這陣包 plastic 的先包清氣的水，有的人是叫叫人轉來了，要洗面，要洗面。伊阮都人愛受，倒落倒落會使受，我人念我念經啊，咱洗洗淨按呢我按呢做了的。對，教予我一半花，了這邊住佇厝內下便便一半花，啊，真正用，真正講。毋使，毋使，這個毋使，較了毋使，啊，我帶伊平安攏毋使驚，啊，啊，啊，是按呢啊，啊，啊，啊。啊，啊，知道啦。你若是我，你聽我講啊，我念經的這個水都掠予伊。啊，了解講啊，去受，了伊會叫人洗洗洗。啊，你這馬在充電，甲了攏總燒個了，啊啊！各位問啥物？出來問，今日啊，哩哩囉囉啊，這哩哩囉囉啊，鐳閣濟，啥物閣濟，會亂個半死。哎，開了唔對咯。真正濟咱的少年家看啊，攏總直直走去外道教。啥物事你知無？我捌本心查看，因為看啊，這個 modern 的這個少年家啊，伊看了。哎呀，這個若是唐人的白事啊，他頂愛這個，他頂愛咧，他頂愛強盜，他頂愛這個啊，頭孫、二孫、三孫、四孫、五孫，他頂做這個牽生，做那個牽生，按坎坷，按你知按怎樣？這老人就倒落去了啊，驚甲了八戒，入紅教。入紅教啊，蝦米都免了，死無蝦米無，較了無。哎，我講予聽，我一個朋友就按呢，伊著風癬，著風癬了，伊毋知人了，就毋知人了的時，你看，伊的囝甲了 meeting 啊，去叫 pastor 來，咱 pastor 來啊，pastor 來這了落溫厝。伊驗了咧老人的手，阿伯，你若是愛入耶穌教，你掟我的手。啊，咱若問了久來講，哈，伊掟我的手了。特別這句話，我人知講這個 pastor 騙話，按呢啥物意思啊？伊這血筋斷了，我也斷了，慢慢伊掟人的手，佮伊掟人的手，伊會知，伊會聽，伊會講，伊會開目睭，毋知了，會會歪啊斷了，了伊講伊有掟伊的手，所以這個物件咱知，特別我人不叫是食頭路，點聲我人袂使講半項。哎，你知無？這愛食講好咧，逐逐個兄兄兄弟啊，歡喜啊，哦，very good，very good，咱入紅教了。伊講無啊，你看。開這個開咧，開這個開咧，他頂攻擊，他頂啥物超度，他頂閣欲做啥物牽生，啥物牽生，啥物牽生，幾十千。按這個你看，死了還佇棺材，毋使睜開，無做幾年啊，他頂舉去 church，要發個念經，念經啊，馬來幾年舉去改了。啊，這裡人唱這條經啊，Jesus loves me, this I know, for the Bible tells me so. Little one to him belong, They are weak but he is strong。撲也去了，and 毋使開鐳，and 伊人 and 生咗幾十千，伊予這是500箍，這是個寫一張批感謝伊人五百箍。and 伊人逐逐個歡喜，所以你看有的有的是大人啊，去食力啊，囝兒白甲變變啊，別去做 Christian 用用用。所以咱啊，若是對 Buddhist 啊，你看我大邊咱講得啊，Christian 來看講 very nice，相像個 Christian 咧，免零零攏攏，動動車，叮叮咚咚，咚咚咚，叮咚當，免。對了啊，對彼誠實誠實，欲出山時，他若有的人講無銀紙無金紙，袂使，伊無鐳啊，他頂就是街路人欲共伊換鐳啊，伊無換鐳啊。到我坐頭前，到我人念經，我人帶伊，蝦米鬼阮走？啊？毋使驚，毋通決定，毋通。阿嬷話講，Don't be a fence-sitter，驚驚人講。伊阮都對這三個六婆啊，按怎對阮都話，本是人講，無大路個靜靜漸漸的，剩鐳剩做啥物啊？莫開，剩鐳了就欲來開，欲來墊，毋對，予囝兒，予人富貴，予你媽都富貴。你人開袂了，予阿嬤開，阿嬤你袂曉開，教伊按怎開？伊若袂曉開，帶去揣啊，揣人啊，就這樣啦。安怎袂曉開鐳，你教人開鐳，可以清，死就死去了。我昨日有一日我有講了，拜佛的人愛顧活的人，這个女人本愛聽。佛的教示是講啥物啊？若是咱的 Mr. 心有佇活的時啊，伊愛啥物？我講予聽。是講真正我毋知，毋是講我有行動力，但是我知伊愛啥物。伊今日做事，你想啥物啊？我是離開世間了，我希望我的囝兒攏總和和合合，毋通講伊顧伊，伊顧伊，阿嬤無人顧，袂使。古時阿嬤有事的時會參詳佮伊查埔人，他若阿嬤有事參詳佮出嘴，若是囝攏總無顧阿嬤，出嘴欲顧，伊欲出嘴伊欲參詳，所以這個是女人的責任。阿嬤話有講啥物啊？Feeling the vacuum in the heart，伊的心有一个空。女人做囝兒會 fill up 你毋通予伊空。所以女人就顧活人。第二項我才講啊，顧厝內的名聲，毋通講阿爸無佇，娘厝無佇，阿娘無佇，娘厝關係。顧咧家庭三擺人講，哦，Mr. Sim 的囝兒啊，very good 啊，亂無亂來。古時人紅事白事，Mr. Sim 參囝兒你看，伊的囝兒本交對，這就是 Buddha 講，he maintain the family tradition。這个我無拆來講，我來拆來講，講袂了。這 Buddha 講囝兒的責任，一般是媽在細的時。帶去行，holiday，毋通講女人顧女人爾強，愛顧伊。這个啦，Buddha 的教示，這个啦是佛的教示。啊，女人若是對按呢，女人是天頂的人。In front of your mother，兄弟仔咬路相拍，慘！哎呀，伊阿爸有一個時無咬路無相拍，他哪你看啦？你我話本袂聽，這個袂使了，這个就欲顧。Cooperate。questions 會使問，含直接欲問啥物問題，阮會使問。無問哈，Yes，uncle。當今我愛叫問題講淡薄，伊人有講啊，問講啦，咱這个佛教啦，今暝我這邊是毋是講愛來破壞這个信教？啊，聽你講法啊，啊好好啊，聽你講嗱，有人按呢講啦，伊講咱今暝是愛來讀經，毋是愛來破壞信教。啊，是毋是愛破壞信教？你講。我係意思你做亂信教啦，啊啊，你講啦，我是講啦，咱毋是講破壞信教，咱是講愛接對佢。啊啊，好好好。佇這邊我今日講的經，我是照佛的教示講。因為咱這邊 Mr. Sim 的囝兒攏總行對佛的教示。我今日無講啊，別个教毋對，這个教對，我無講按呢款的話。我講教咱若是對佛的教示，咱行佛的路；教我若是對耶穌教，我行耶穌教的路。我若是入火教，我行火教的路。我毋是破壞別人，這句話毋通講講我去破壞別人。你欲看，你睇這邊有碟，你通去過較看。我有講啊，彼个拗打，這个拗打，彼个拗打無。特別我有講，淡仔，咱拜佛的人，咱對佛的教示，了彼个物件毋是佛的，咱賣。佇這邊，咱唐人的風俗，咱就照對。別个教，咱賣。教若是講今日若是 Mr. Sim 伊人若是入耶穌教，伊人袂使做按呢，香本賣，啥物本賣，咱袂使講咱耶穌教破壞咱我人的教，袂使講，這句話毋對。啊，我無嫌人的教，各人各人的教。我昨仔就講啊，我昨仔講番仔話人無聽，Saya bukan satu orang taruh pasia dalam orang punya periuk nasi. 伊那個我無破壞別人的教，咱對佛教，咱行佛的路。咱若是咱對道教，咱行道教的路。回向，你本回向，你跪落，該了，該了，跪落舉手。What is the time now？睇下幾點？啊？ Ten to eight 了啊？ 10:08 啦，哇哈，就對。Idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo 念這個時愛照顧你人的阿爸。第二道，Idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo。第三道，Idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo。要回向翁公神明，所以亂去倒落倒落平嘛平安。Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devā sabbe sattā sabbe bhūtā anumodantu sabba sampatti siddhiyā. Sadhu, sadhu, sadhu. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba buddhānubhāvena sadā soti bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba dhammānubhāvena sadā soti bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā. sabba saṅkhānubhāvena sadā soti bhavantu te，攏總平安平安。好啦，啊，這你加水音的，伊問我一條問題，伊講真正濟人講啊，有人佇做好做好做好，無看著啊，拗打的，無影無食，死了閣出世拗打的。所以我今日講予人聽，早真正差不多10年前，耶穌教，抑是別个教，抑是 Russia 俄羅斯，無相信講死了閣出世，無人相信。But 1978年的時，啊，咱漸漸啊，咱漸漸那我答覆你的時，莫莫亂，就聽予人聽好，予人聽好好了，攏亂了，人聽無。所以這個1978年，有一日一暝暗暝，一頂摩托車挵著一個老人80歲，挵了伊蹛佇個 Russia 莫斯科的位，俄羅斯的位，啊，挵了伊毋知人入落阮厝，明早伊睏起來的時，伊俄羅斯的話袂記了，袂曉講俄羅斯的話，and 伊講 French 法國話，and 人只會講法國話，遐邊一個面試恬無恬伊講，欸，伊講法國話，了遐邊的老君厝，佮幾若個這強人就提這碟來講了來接受，伊看伊佇講啥物話，直直手機錄音，直直錄起來。啊，伊人問，你是幾歲？咱伊講的名，你做啥物？我是做燈頭。你佇攤仔佇做啥物？我佇發出一個新款的槍。啥物年過？1876年啊，啥物？67年啊，76年，伊講。按俄羅斯無一個相信，伊人去佇這個 archives，archives 是 museum，叫做古董間。按伊人去開咧古早古早的歷史，按伊人蹛佇咧 history book，all history book 看著，1867年是一個 Napoleon number three，伊發明著新款的槍。按伊講這個名，攏總。啊，這裡蹛佇 history book 有寫出來，所以人看，這個老人啊，伊無去讀這物件，恬無恬按怎伊會講出？按你共伊講俄羅斯的話，伊袂記。所以，遐邊伊人知，這個心也來落款的物件。所以，逐逐日伊人掠這個老人來催眠術，hypnotize，hypnotize 了，伊直直講一時過一時，按伊講的。幾若時，三擺伊講啊，有當時伊講話出來，毋是俄羅斯的話，毋是法國話，Greek 的話。有當時伊催眠術了，伊講埃及的話。按伊佇講埃及的話的時啊，耶穌本猶未出世。所以未來伊人看，這個人會記703四。所以咱來想看，若是死了毋使出世，這個人按怎會講甲703四，一時一時講出？按今日真正濟，閣一個蹛佇burma，伊是政府人，伊這裡是真正大粒的，伊是做玻璃珠來。按咱這個共產拍落來的時，共產掠伊，掠伊就關，就關了啊！掠去到做 North Burma 北邊，and 伊媽蹛佇南邊，and 伊伊漸漸跨心的嘛，and 咱伊某本著掠，伊本著掠，and 咱恬無恬，伊夢著講，伊某夢著講，阿嬤搬轉來蹛佮咱，and 伊講阿嬤恬無恬，恬無恬來睏佇咱的門窗，伊阿。伊伊伊睏這邊，伊某睏這邊，伊媽來睏佇東岸。And then 忽早一兩日，這個查埔夢著講伊阿媽死，出山，穿啥物衫褲，攏總伊寫起來。And then 伊人去翻譯，啥物事伊媽漸無漸來睏佇對佇東，去知伊媽死佇遐邊來出世做伊的囝。若出世做伊的囝了後，伊人就阿媽死，看心，看心了按呢，看心共囝，伊執著共囝，特別這个查某在佇陽光是做好，漸漸布施受戒，布施受戒，噗！伊來出世做伊的囝，伊伊的新婦的腹肚，做來做伊的囝。到到5歲伊著病，按呢你看伊著病時啊，你看伊的爸夢著講啊，真正是這个囡仔是我的媽來出世，來做我的囝。按呢若你看伊的囝欲死的時啊，伊漸漸講予伊阿爸聽，阿爸，我莫死，我毋甘死，我欲蹛這邊，我欲蹛這邊。按你看伊是做玻璃珠啊，未來按怎做者？未來啊，聯合國 United Nations 的老君佇醫伊的囝，袂好就是袂好，伊就留幾命，白血瘤佇食紅血瘤。按5歲這个囡仔欲斷氣點聲，伊閣共嚷起來。我閣欲倒轉，我閣欲來蹛這邊佮你人，我欲蹛這邊人，所以媽真正執著惜伊囝。了尾來伊人翁某走出這个窮山的所在，按去到伊人的公厝，把你才知講有影伊媽死。按咱伊舊時夢著著，你也是伊夢著講伊媽穿啥物衫佇出山，雙雙伊夢著。所以佇這邊你看，這个囡仔來出世的時候，就伊是伊媽來出世。按咱伊這死了啊，過無偌久，伊的查某人閣新婚。特別閣知無啊？這个玻璃珠有一个 driver，伊這 driver 真正惜這查埔囝，到到5歲，老君直直醫，直直動，直直醫，直直動。了就死了的時候，這 driver 做一个牽線，伊做一个記號佇這个尻槍的位。有的人請來路愛做這個物件做記號，and then 過了成年，伊的某生一个查某仔出來，就生一个查某仔出來啊！這个查某仔，伊人就佇變，伊來我變去看，有一个 birthmark 佇這邊，所以這个是無乜的故事，我是講予你聽。所以這个啊，這个囡仔來出世，這查某囡仔來出世，伊講出個了，我是這个查埔囝，我大無久我死，較早一時我是你媽，伊講出個了。按這個 Doctor Ian Stevenson 佮這個叫落來慢慢來查這條 case，按佇查這條 case 的時啊，你佇查看有影無人是做做手還是四山講的，這个博士來問問，咱伊這囡仔聽伊講，彼个是我，他頂講到伊媽就，彼个是我，所以這个你看，這个 Ian Stevenson 講，這个是真正 fantastic。這个人你看，阿媽變做後生，後生了閣變做查某仔，查某仔了來出世，他那閣會記。所以你看真正濟 story，若是講欲講起個了啊，啊，這裡水清的這故事他那，現時他那說講有 previous life，and 攏總毋是佛教寫的，攏總是這 professor professor 寫的。你若是欲聽欲讀，按呢等你人來，你到時我會招你。Stories of Previous Lives by Francis Story, Dr. Ian Stevenson，我真正濟。咱早幾年我有去斯里蘭卡，斯里蘭卡的點聲我蹛佇斯里蘭卡，點無點一个查某，一个一个差不多一个 lady 佇洗衫。了伊一个四五歲囝佇鐵佗邊仔，and then 伊的 radio 開，and radio 開了，點無點伊 radio 唱一條曲，明星唱的曲，and 這个四歲囝伊點無點伊本會唱，伊直直唱，啊你嘛洗衫個做青囝衫房，欸，按怎會查某囝按怎會曉唱這條曲？然你問講就是假如，咱這個查某囡仔講，4歲呢，伊講阿媽，彼個是我唱。規囝你按怎你今晚哪去唱咧？明星死了的，然伊才講阿媽，彼個是我來。And then 你看，佛教時我有佇斯里蘭卡，伊才講我去佇一個 studio，坐甲我的歌聲名白了啦。然我欲轉的時，伊閣用著我，I went out shooting，shooting 毋是拍槍啊，伊人明星啊講 shooting 面啥，用咧等於佇 shoot shoot shoot。所以這句話，你話4歲囝伊又講 I went out shooting，伊用這句話是明星的話。I went out shooting with my cousin。我欲轉來的時，一頂油車撞我人摩托卡，我當場死。And then 伊人問伊，你死的點聲？你穿蝦米衫？伊講出個了，蝦米色的衫，蝦米點的衫，就就坐到我的邊仔，攏總伊講出。按佛教的時，我蹛佇斯里蘭卡抱紙翕，攏總翕，直直出，真正濟。所以這個你若是講啊，無相信，講死了閣就出世，還是前世？這個個了是想講啊，kepala keras，硬買咗。特別今日啊，若是講這你有朋友伊閣買，Buddha 講啊，你若是叫伊來坐禪，坐 samatha 禪，坦白你趁著 jhana，趁著 jhana 時候，你直直去，直直深，你目的莫跳出苦海，你是欲看這行動力。Buddha 的點聲，算10千人坐禪，算10千人看著前世，啊，就逐逐咧看著。所以欲知這個事，and then 咱欲你看，咱的佛悉達多太子，伊佇出家的時，出家了，佛直接欲成覺悟的時，頭一家伊看著啥物？伊看著伊本身前世、前兩世、前三世、前100世、前1000世，伊看著個了。第二家伊看著啥物？伊看著逐逐人的，你前世啥物？你前世啥物？你前世啥物？前五世、前三世、前100世、前5000世，你才講啦，伊會講你聽，前5000世你蝦米蝦米？And 今日前5500幾年前啊，Buddha 講的話，今日真靈袂走。古時這 Christians 佮這別个教講，無影前世，他那逐逐，按呢慢慢你去冊驗你看。Rebirth 的 story 真正濟，前世的事真正濟。會使講啊，算千本，毋是講佮達阿摩字啊，法國話、德國話、蝦米話，攏總佮了有。Every nation 他若知講，有影人死了就閣出世，咱逐逐人來出世，這有前世有前幾若世。所以今日咱來明白，這個是叫做 On the authority of the Buddha，咱接受。第二項，你若無相信，你來坐禪。第三項，all these professors 在攏總佮了，若是講你無相信伊人啊，that means 伊人是像講 stupid，你較識的人，所以這個毋通講按呢啊。家己會知 after some time，所以這個前世後世。將來佮了，上回我才講啊，逐逐人無看著前世，逐逐人來看著前世，逐逐人毋敢做這惡。將來欲去佗落，逐逐人無看著，若是看著，哎呀，這時了我閣欲出世做餓鬼，伊毋敢做這惡。這 Buddha 教，Buddha 講 explain 予聽佮了。啊。你按呢樣你共伊講啊，你贏咧三十一言，前頂我佇聽的。Buddha 講啊，這個三十一言，地獄、禽獸、餓鬼、妖精妖怪、人、四大金剛、忉利天、夜摩天、兜率天、化樂天，佮了三十一言，無別个 religion 會講按呢，別個 religion 講是地獄。天頂人，嘛 Buddha 看著三十一言，哎，毋是 Buddha 是人看著，伊和尚坐禪的和尚會去這个所在，這个所在，坐禪了，你有了這行動力，你去。And then 你看這个31人天頂我聽會見，Buddha 講啊，這个四項地獄禽獸餓鬼阿修羅妖精妖怪，滿滿像個 supermarket 開啊，叫人提啊，毋使鐳啊，攏總來提。supermarket 本無位通行，做做人抑是天頂人人，做咱欲知，and then Buddha 講啊，聽真正明。人若是漸漸講無做好，伊袂通出世做人，佮尪公無了。所以人若是漸漸講啊，免去做好人，免去布施，免去撈人，免去拍搶人，夠業。Buddha 講無夠業，因為你看 energy negative energy，伊無功德，伊無好的物件。頭先我講予聽，三好款的人蹛佇世間，一號款的人啊，伊無想做好，伊漸漸做惡。一號款的人，你阿個伊有穿無？伊出去行無穿，伊這个像啥物啊？佛經的在來講，像甲伊剛伊出來外面啊，欠人一世界。一個人來欠人一世界，你阿個伊出來行有穿無？無穿。伊行這條路拄著人，欸，你鐳幾時欲來還？行別條路，閣別個講，欸，你鐳，啥物事你欠債欠按呢久？去到佗落，人欲得鐳，轉來厝有穿無？無穿，because 外面欠人一世界，內面本無鐳。他頂某講米紅無米了，慘啊！米紅無米，我閣地仔無鐳。他頂講啊，囝講阿爸，先生講烏銀欲交明仔啊，慘啊！米紅閣無米，欲個烏銀閣欲交鐳啊！他頂 postman 來看啥物？你電話無號，欲掛喺卡了，死啊！這邊無鐳，彼邊無鐳，穿無按呢款的人，無穿哦。這个就是啥物？這个是批評啊！這个人毋捌做好，漸漸做惡。所以若是做惡啊，蹛佇外面本無穿，蹛佇內面本無穿。特別有一款的人，伊講啊，咱莫拍搶人，咱莫撈人，毋使去對事安怎笑的。伊佇老食講布施，伊見只會叫人布施，免去聽話，咱莫去拍搶，莫去撈，莫去做惡，夠業了。所以惡伊無做，真正好啦啊！伊無做惡，刣人無拍搶無，伊無做，特別無做好，所以這款的人像啥物啊？有的人就伊敢大炮講，我外面無欠人半鐳，聽無按呢款的人聽無？你話會聽未？伊若是敢講，我外面無欠人半鐳，所以出去佗落去行，無人共伊借討鐳，特別無人共伊討鐳，看看著 supermarket，看著這个見食，彼个見食，底下無鐳，看是無啦，特別無爽啦，對無？啊啊，無好無歹，對來啊，他等下會會某講，欸，米紅米了了，他等於講講，烏銀來了，他等 postman 講，這个單了，這个這个細路來無還欲來弄啊，啊，伊無鐳按怎做？無穿，所以這句像啥物啊？伊敢講這句話，我無欠人半鐳，特別伊本無穿，你有看著無？特別一個人啊，伊若是惡無做，好閣有做，伊底仔有鐳，按底仔有鐳了後，伊敢講我外面無欠人半鐳，伊出去街路行，伊看著啥物物件，底仔有鐳，這个差不多看了媠啊，買淡薄，淡仔毋敢買，底仔空殼，伊講是無啊，Buddha 講 punya，punya 哦，伊無這个福氣，伊無正福，所以他來外面一去行分清，那人伊就這個敢買，彼個敢買，人家欸頭家來交關，哦，叫頭家，OK，夠款。過來厝，伊本有鐳，無講無紅，你紅了啦，OK，ring up，鏗鏗，欸，吃點啊？後尾鹽好包米來，講，後尾後尾後尾，清無？清。所以佇這邊你看，這三有款的人是對佇大陸，頭一有款的人漸漸做惡，是真正苦，外本苦，內本苦。這有款的人惡無做好啊，惡無做好，我不愛做。所以這個人啊，袂爽袂爽。安安，現在我講牛講安安，我袂曉記記上啦安安。啊，無做無通食。咱布施有正福，有正福免說底下發財。嗯，啊，這你底下有發財了，你是正正清的人。所以這邊看到我講，你聽這條故事，聽正 Buddha 講的故事。有一個王鳥來，伊毋是王鳥，伊是 princess 啊，是王的查某囝。這個王的查某囝啊，伊踮無踮一日坐馬車500個這個跟隨人對伊，了來到這台灣啊暗，伊因為佛世尊，佛世尊，我無明白這條問題，我會使問袂？Buddha 講，Sumana，你做你問，咱講。佛世尊，佛世尊，世間有兩個人，兩個人真正得道。這個人啊，我阿咪伊無做好事，頭鐵伊無頭鐵，四山亂做伊無，騙話伊無，啉酒伊無，人艱苦伊加減伊鬥跤手鬥跤手。閣一個本是相相按呢，伊朋友來，特別這個第二啊，伊本是真正得道，特別伊驚，不管是人無通食，伊底飯予人食；不管是伊看著若是和尚無通食，伊來布施。這兩個人啊，到底若是離開世間，是去佗落？咱聽 Buddha 講好，Sumana Sumana，假如講這兩個人真正得道，一個較會曉較有布施，一個完全無布施。這兩個人別日出世死了，伊是出世佇天頂。咱這 Sumana 閣問，Sumana 閣問過一條，佛世尊，這兩個若是出世佇天頂，有 difference 無？有啊？有有相無啦啊？兩人相相平平快樂無？Buddha 講無。咱這到了清查，嗯，聽 Buddha 講好。這兩個出世做尪公，這個有布施的，贏無布施的五項。頭一項，這一個有布施的，伊個歲數欲較長去了。按呢你看伊予咧和尚，和尚無通食，和尚死，伊予命盡，所以伊愛較長命。第二項，這一個布施的，佮彼個無布施的，這個布施的伊愛出世較媠過彼個無布施的。第三項，這個有布施的，伊跟隨人，尪公本有跟隨人了，伊 follow，伊跟隨人另外較濟，按這個跟隨人較少。第四項，這個有布施的，伊人做做尪公本想做官呢，伊管的所在較大。想做玻璃珠，巴多的玻璃珠，佮這個 Sungai Bakap 的玻璃珠較少，所以這個無布施的，伊愛出世，伊是管的所在較細。第五項，伊名聲伊官贏彼個無布施的五項。按呢講無夠，是安怎？這個 Sumana 閣問，佛世尊，佛世尊。住佇天頂3600萬年了，兩兩個落來出世做人，閣有清查無？有。什麼呢？這個有布施的，伊欲來出世好業；這個無布施的，伊出世巧，伊無正福。本是五項，第二項，這個來出世好業的，伊另外較媠，這個來出世較巧。哎呦！第三項，這個來有布施的，伊來出世，逐逐項照夠，伊無物件有個了，這一个巧的，伊所愛所無，所愛所無。第四項，這个布施的，逐逐個愛出世，伊較有力，伊力是咧，伊發一聲，力有兩款的力，一款的力啊。伊是叫做伊家己平平安有力，蝦米物件伊本來也伊會做。閣一款的力啊，伊講一下啊，按怎我厝按呢垃圾，伊會查某干落菜，較慢較慢掃，較慢掃，較慢掃。閣一个若是轉來，按怎我厝按呢垃圾，燒狗就袂了，燒狗就袂了，連菜都無。所以這个是力對吧？做第四項，第五項，這个是懸頂的人。這个是巧的人，然後閣什麼？這个小姐閣問這个王王王的查某囝，查某啊，欸，查某閣問哦，佛世尊，佛世尊，這兩个來出世了，做人過程差照你講，特別這兩个就無點想講愛來出家，有七有 difference 無？有有了，佛陀閣講，這個有。這個